봄을 알리는 매화나무의 열매는 오래전부터 약으로 쓰여왔습니다. 매화나무의 덜 익은 열매는 오메라 불리며 약재로 사용됩니다. 초여름 6월에서 7월 사이 덜 익은 열매를 따 약한 불에 쬐어 노랗게 변하면 햇볕에 말립니다. 매화 열매는 몸을 수렴하고 기침을 멎게 하며 진액을 생성합니다. 감기와 기침, 천식, 인후염에 쓰이며 가래를 사귀고 폐를 편안하게 합니다. 이질과 설사, 장염을 다스리고 치질과 혈변, 산후출혈에도 사용됩니다. 풍습으로 인한 관절통과 임파선 부귀, 종기 완화에 도움을 주고 회충을 제거하고 구토와 복통, 더위로 인한 식욕부진에 쓰입니다. 말린 열매 1-2-3g을 다리거나 가루로 내어 복용하고 덜 익은 열매를 설탕과 소주에 담근 매실주는 더위 먹었을 때와 입맛이 없을 때 도움이 됩니다. 말린 매화꽃이나 열매를 달여 하루 2-3잔 마시면 해열과 해독, 기침 완화에 좋습니다. 매화 열매 약재는 소량으로 천천히 사용하는 것이 중요합니다. 매화나무는 기침을 멎게 하고 장을 다스리는 자연의 약이며 매화꽃처럼 은은하게 몸을 깊이 보살피는 약재입니다.